ามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบล ป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระธรรมมังคลาจารย์ ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวงอำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหารอำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชรัชมุนี เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวงอำเภอเมืองเจียงใหม่ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นบริการสาธารณะจังหวัดเจียงใหม่ จังหวัดเจียงฮาย และพะเยา ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะวิทยุล้านนา CM 77 ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็มีสถานีวิทยุชุมชนคนนาน้อยจังหวัดน่าน และวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัดวาอาราม จุตี้จุหนจุแห่งตี้ได้ร่วมกั๋น ลิงก์สัญญาณออกอากาศเผยแผ่นำธรรมกำสอนสู่ญาติโยมศรัทธา รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำใต้ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาสาระธรรมกำสอน แบบฉบับปื๊นบ้านล้านนา ในรายการมรดกธรรมกำเมือง มาปบมาปะป้อออกแม่ออกศรัทธาเป๋นประจ๋ำ ตางเจียงใหม่ ตางละปูน ตางลำปาง บางส่วนก็สดับ ก็ฮับฟังกั๋นในยามเจ๊า 6 โมงเถิง 7 โมงโดยประมาณ ปี้น้องตางจังหวัดพะเยาฟังกั๋นในยามบ่าย ตางจังหวัดเจียงฮายก็ฟังกั๋นในยามค่ำคืน ขอขอบคุณอนุโมทนาบุญเน่อกับญาติโยมสาธุชนทุกท่านตี้ได้ติดต๋ามฮับฟังรายการด้วยดีเสมอมา และบ่เต้าแต่นั้นก็ได้โทรศัพท์แจ้งผลก๋านฮับฟัง โทรศัพท์รายงานผลเข้ามาหื้อได้ฮู้ได้ทราบ เปื้อตี้จะได้นำปัญหาต่างๆ เสียงก๊าหยังก๊า ได้นำบอกกล่าวหื้อตางผู้บริหารแต่ละสถานี จะได้นำไปปรับปรุงแก้ไข ตี้สำคัญแหมอันนึ่งก็อนุโมทนาบุญขอบคุณกับญาติธรรมป้อออกแม่ออกศรัทธา ตี้ได้สละเวล่ำเวลามาเยี่ยมมาเยือนเถิงวัดวังสิงห์คำ ได้มาร่วมโมทนาบุญกับตางวัด ขออนุโมทนาบุญขอบคุณเป๋นอย่างสูงยิ่งกับทุกท่านมา ณ โอกาสนี้ตวย แต่ว่าได้นำธรรมเตสนาเรื่องศรีวิชัยราชกุมาร น้อมย้อนกลับมาเตสน์เตสนาเริ่มใหม่กั๋นแหมกำนึ่ง หลังจากตี้เมื่อเดือนก่อนก็ได้เตสน์เตสนาไป หลังจากนั้นตางสถานีวิทยุก็ได้ถ่ายทอดพิธีก๋านงานพระราชพิธีต่างๆ ในระหว่างตี้เฮาได้ถวายความอาลัยแด่องค์พระบาทสมเด็จพระเจ้าอยู่หัว พระปรมินทรมหาภูมิพลอดุลยเดช พระผู้ทรงพระคุณอันประเสริฐ ตี้พระองค์ท่านได้เสด็จสวรรคตลง นำความโศกเศร้าโศกามาสู่ยังเหล่าประสบกนิกรทุกหมู่เหล่า ตางสถานีก็ได้ร่วมกั๋นถวายความอาลัยในก๋านนำสารคดี หรือว่านำพระราชประวัติ พระราชกรณียกิจต่างๆ ตี้พระองค์ท่านได้ทรงบำเพ็ญมาบางส่วนบางเสี้ยว ได้นำมาถ่ายทอดตลอดระยะเวลาเดือน ก็เลยทำหื้อรายก๋านธรรมะเฮาก็ ต้องชะลอไป วันนี้ก็ได้นำมาเตสน์เตสนาหื้อต้านตังหลาย แต่วานี้เตสน์ไปยังบ่ตันจบ ผูกตี้นึ่งเตื้อเน่อ วันนี้ก็จะได้ฟังกั๋นต่อ ก่อนตี้จะได้เตสน์เตสนานั้น ก็ขอนำเอาเรื่องราวในต๋อนตี้นึ่งมาอู้จ๋าหื้อญาติโยมตังหลายได้ฮู้ได้ทราบ เฮาจะได้ตวยกั๋นไปเป๋นเรื่องเป๋นราว ฟังไปตวยสรุปเรื่องราวแต่ละต๋อนแต่ละต๋อนหื้อกับญาติโยมตังหลายได้ฮับฟัง เปื้อจะได้ฮู้เรื่องราวในสาระธรรมต่อไป ศรีวิชัยราชกุมารเป๋นพระธรรมเตสนาตี้กล่าวเถิงในครั้งตี้องค์พระผู้มีพระภาคเจ้ายังทรงพระชนม์ชีพอยู่ พระองค์ก็ได้อยู่ประพฤติวัตรปฏิบัติธรรม แล้วก็มีเหล่าอรหันตาหรือภิกขุสังฆะตังหลาย ก็ได้ไปฟังน้ำฟังธรรมตี้พระองค์ต้านได้ทรงแสดงเป๋นประจ๋ำกู้วันกู้วัน แล้วก็มีอยู่คราวนึ่ง ภิกขุสังฆะเถระเจ้าตังหลายเหล่านั้น ก่อนตี้จะฟังธรรม ก่อนตี้พระองค์ต้านจะเสด็จมาเปื้อแสดงธรรมนั้น ก็ได้อู้ได้จ๋าเกี่ยวกับเรื่องก๋านตานตี้พระองค์ได้ทรงบำเพ็ญมา ตานะปารมีธรรม หื้อตานสะปะสะปัน บ่ว่าจะเป๋นจ๊างม้างัวควายอย่างต่างๆ ในจาติสุดท้ายปางเมื่อเกิดเป๋นพระเวสสันดร ก็หื้อตาน บ่ว่าจะเป๋นจ๊างเผือกแก้วก็ดี บ่ว่าจะเป๋นลูกเต้า แม้กระทั่งหน่อเน่ามเหสี พระองค์ก็หื้อตานกับผู้ตี้เดือดฮ้อน ผู้ตกตุ๊กข์ได้ยากมาขอ พระองค์ก็ได้หื้อไปหมด อู้จ๋ากั๋นไป พระพุทธเจ้าก็ได้ยินด้วยโสตประสาทหูทิพย์ของเปิ้น หลังจากนั้นก็ได้เสด็จมาสู่ต้ามกลางตี้ประชุมสงฆ์ เพื่อตี้จะทรงแสดงพระธรรมเตสนา และในระหว่างนั้น องค์พระผู้มีพระภาคเจ้าก็ได้ตรัสถามภิกขุตังหลายว่า เออ ก่อนตี้เฮาจะมาเถิงตี้นี่ เหมือนยังได้ยินแว่วๆ ต้านตังหลายอู้จ๋ากั๋นด้วยเรื่องอะหยังกา ขออู้หื้อฟังกำ เหล่าภิกขุสังฆะตังหลายเหล่านั้นก็ได้ยกเอาเรื่องราวตี้อู้กั๋นเกี่ยวกับเรื่องตานะปารมีตี้พระองค์ได้กระตำมา หื้อพระพุทธเจ้าได้ฮู้ได้ทราบ พระองค์ก็บอกว่า เออ ต้านตังหลายเหย เรื่องก๋านตานก็ดี หรือว่าเรื่องบำเพ็ญปารมีธรรม บ่ว่าตาน ศีล เจริญภาวนา เนกขัมมะ วิริยะ อย่างต่างๆ เฮาก็ได้กระตำมา บ่ใจ้ว่าเฉพาะจาติปัจจุบันนี้ อดีตจาติปางก่อนเฮาก็ได้กระตำมา จากนั้นก็ตุมหิภวะบ่ปาก ภิกขุสังฆะต๋นฉลาดผู้อาวุโส ก็ได้กราบทูลขออาราธนาหื้อองค์พระผู้มีพระภาคเจ้า ได้ทรงแสดงธรรมเตสนาในอดีตกาลผ่านมานั้น หื้อได้สดับฮับฟัง พระพุทธเจ้าก็เลยยกเอาเรื่องราวตี้ได้เตสน์เตสนาของศรีวิชัยราชกุมารนี้ หื้อภิกขุตังหลายได้ฮับฟังว่า อดีตกาลปางก่อนนั้น ก็มีเมืองเมืองนึ่ง มีพญาเจ้าเมือง จื้อว่าพญา หรือว่าต๊าวอาทิตย์วังสราชา อยู่ตี้เมืองมิถิราราชธานี มีมเหสีจื้อว่านางนาฏน้อยวิมลา แล้วก็มีข้าทาสบริพารเป๋นปริวารประมาณ 16,000 นาง อยู่สุขสำราญในปราสาทซ้อย เมินหลายปี๋ดีดัก แต่ว่าตึงสองบ่มีลูกบ่มีเต้า ตี้จะสืบหน่อเนื้อเจื้อไขสืบราชสันตติวงศ์ จาวบ้านจาวเมืองก็ปากั๋นเคืองข่ายเคืองใจ๋ว่า เออ จะเยียะจาใด หากว่ามีอะหยังเกิดขึ้นไปหน้า ใผจะมาสืบทอดราชบัลลังก์ ใผจะมาเป๋นเจ้าเหนือหัวเฮาต่อไป ก็นำเรื่องนี้ไปกราบทูลหื้อป้อพญาเจ้าอาทิตย์วังสราช เมื่อพญาเจ้าอาทิตย์วังสราชได้ฮู้ได้ยินอย่างอั้น ก็เลยบอกหื้อว่า เออ บ่เป๋นหยัง เฮาก็จะพยายาม จากนั้นก็ได้กล่าว ได้บอกหื้อหมู่เสนาอำมาตย์ตังหลาย แล้วก็มเหสีเจ้าตังหลาย หื้อได้หันหน้ามาประพฤติวัตรปฏิบัติธรรมเน่อ ตั้งอยู่ในศีล กิ๋นในธรรม หมั่นกิ๋นหมั่นตานไป แล้วก็หื้อตั้งจิตอธิษฐานขอลูกเต้าต่อสิ่งศักดิ์สิทธิ์ตังหลาย แต่ว่าได้เตสนามาเถิงตั๊ดตี้นี่ วันนี้ก็จะได้เตสน์เตสนาต่อไปว่าเรื่องราวของศรีวิชัยราชกุมาร จักเป๋นจาใดก็เจริญปอนเจิญญาติโยมป้อออกแม่ออกตังหลาย ได้ติดต๋ามสดับฮับฟังต่อไปในต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะ ในกาละนั้นไส้ เต้ายศใหญ่ผู้บานก็มีราชโองการรีบเห่าเรียกเอานางเต้าวิมลา ตังนางกัญญามวลมาก 16,000 หากเป๋นตรา หื้อได้มามวลหมู่พร้อมหน้าอยู่หอใน แล้วก็ใค่บอกกล่าวหื้อฮู้ข่าวขีญาว่าบัดนี้นาไพร่ไตรหน้ามนใบหมองเหงาเยียวต๋นเฮา ธิราชได้กล้อยกลาดมรณา เสิกปลาต่างดาวเตี้ยงมาน้าวเอาเมือง โยธาเรืองไพร่น้อยเตี้ยงต่ำก้อยหมองขี โขงปุรีใหญ่กว้างเตี้ยงแตกม้างเพตา ย้อนเฮารานี้ไส้บ่มีลูกหน่อไท้หญิงจาย อันจักหมายเป๋นแก่นไว้แตนแต้นหอขว้าง สะหลีคิงบางมวลหมู่ อย่าได้นับอยู่นับกิ๋น จุ่งอาจิณค่ำเจ๊า ขอเอาลูกเต้าหญิงจาย กั๋นสมหมายคะนิงใฝ่หอย บ่กลาดกล้อยกลาไกล คือนางใดและใด ยังลูกหน่อไท้หญิงจาย เข้าของหลายน้อยใหญ่ พร้อมเสียงไขว้ราชธานี กูก็ยินดียกยื่นโดยใจ๋จื้นโสมนัสสา นางกัญญาหนุ่มเนามีเตวีเก๊า เป๋นประธานฟังราชโองการโป๋งขาดแห่งเต้าธิราชห่อใจ๋ ต่างมีใจ๋จมจื้นปีติตื่นยินดี แล้วก็ลาหนีคืนสู่ยังตี้อยู่หอต๋นก็มีหั้นแลนา ตะโต ปัฏฐายะแรกแต่นั้นไป ไปนาจุมนางหน่อลากัญญา ต่างผาถนาค่ำเจ๊า ขอเอาลูกเต้าหญิงจาย วันเดือนหลายล่วงแล้วบ่หันลูกแก้วมีมา ส่วนนางวิมลาน้อยนาถอัครราชมเหสี เถิงวันดีมาฮอดก็ละตอดสัพพะก๋าน เอาดวงบานดอกไม้ตังธูปเตียนไตรเตียนคำ ใส่ขันตำตังเกล้า นบน้อมเล่าอธิษฐานสมาทาน เอาศีลตังแปดมากดแขวดในต๋น นั่งนอนบนเสื่อสาดละเว้นอาสนะ ยอบมือสาขาบไหว้ ซึ่งเตปะไทยอินทร์พรหม ขอเอาอุดมหน่อเนื้อ ไว้สืบเจื้อแตนเมือง นางบุญเรืองหน่อเนา กระตำดังนี้เล่า เป๋นนิรันดร์ก็มีหั้นแลนา ตัสสา สีละเตเจนะ สักกัสสะ ภาวะนัง อุณหาการัง ทัสเสสิ ด้วยเตจะศีลผ่องแผ้วแห่งนางหน่อแก้ววิมลา อันว่าอาสนะติเตศแห่งเต้าต๋นวิเศษเมืองสวรรค์ ก็ผายผันกระด้างฮ้อน แข็งข้างเสมอหิน ต๋นขุนอินทร์อยู่ฟ้า จิ่งไหว้หน้าหน่อเล็งดู ยังจุมปูโลกไต เล็งเลียบไขว้เมืองขวาง ก็หันนางหน่อเนางามบ่เศร้าวิมลา ผาถนาใคร่ได้ยังลูกหน่อไท้บุญมี เปื้อสืบปุรีผาบดาว แตนป้อเต้าราจา ขุนอินตาบุญใหญ่ ฮู้แจ้งไขว้บัดเดี่ยว จิ่งแลเหลียวสันส่องไป ไขว้ห้องโขงสวรรค์ก็เล็งหัน เป่งป่อยยังหน่อพระยอดซอย ตัสปนเกิดอยู่บนจั๊นฟ้า โขงแหล่งลาตุสิดา มีวสาดาขาดจักร้อยกล้าถอยหน จากเมืองบนเต้ต้องลงสู่ห้องโลกา ขุนอินตาฮู้แล้วใจ๋ผ่องแผ้วเหลือหลาย รีบผันผายไปสู่ยังตี้อยู่ หน่อโพธิญาณไขกำหวานอ่อนอ้อย กวนจื้นจ้อยปิญาว่า มาริสาดูราเจ้าผู้หาตุ๊กข์บ่ได้ บัดนี้นางหน่อไท้มเหสี ราชเตวีแห่งเต้าต๋นผาบดาวมิถิลา ผาถนาข้าเจ้าใคร่ได้ลูกเต้าหญิงจาย ไว้เป๋นสายผาบดาวสืบป้อเต้าเสวยศรี ขอเจ้าบุญมี ยศยอดอดใจ๋โผดขุนนา ได้ไกลกล้ากลอยกลาดจากผาสัตว์เมืองบน นำเอาต๋นไปเกิดเป๋นลูกนางผู้ผาเสริฐวิมลา ราชญายศยาวแห่งต้านเต้า ผู้บานสร้างสมปานเมียดไว เปื้อหื้อปันได้เป๋นสัพพัญญูแด่เต๊อะนา ตัสสะวัจจะนังสุตวา โพธิสัตโต ส่วนเตวบุตรต๋นบุญใหญ่ หน่อพระตี้ไหว้องค์คำ ได้ยินกำตานกล่าวแห่งต้านเต้าอินตา พิจารณาไขว้จอดก็ฮู้รอดต๋ามธรรม จึงฮับกำโอกาสแห่งเต้าธิราชอินตา ฮับวาจ๋าบ่ปากต๋ามเก๊ารากประเพณี สติมีตั้งมั่นดักอยู่หั้นได้ ได้เต้าบุญผายศใหญ่คือเตปะไทยอินตา ฮู้ขีญามีใจ๋กรีเจยบาน จิ่งจะหวานต่อถอยว่ากั๋นเจ้ายอดซอยบุญมี ได้ละหนีพรากห่างจากพรากนาจากจั๊นฟ้าเมืองบน ลงเมืองคนโลกไตกั๋นฮ้อนไหม้เคืองขี อุบาทว์มีมาปาด หากเสิกห้าวหาญเหลือใจ๋ จุ่งคะนิงในอย่าจ๊า กึ๊ดฮอดข้าบัดเดี่ยว ข้าจักเตียวไปจ้วยกำ หื้อล่วงล้ำมารภัย กั๋นจ๋าไขเมี้ยนแล้ว ต๊าวต๋นแก้วอินตา ก็อำลาคืนสู่ยังตี้อยู่เวไชยนต์ ส่วนว่าหน่อตัสสะพลนะต๋น องอาจก็กล้อยกล้าดไกลกล้า จากตุสิตาเตศต้องลงสู่ห้องเมืองคน เอาปฏิสนธิก๋ำเนิดในต๊องนางผาเสริฐวิมลา ราชญาแห่งเต้าต๋นผาบดาวมิถิลานครสะหลี บังอ่อนกิ๋นกูได้ขวาดฮู้อาก๋าร ก็ทูลสารขับไปบอกเต้าไท้ต๋ามมี เจ้าปุรีธิราชฟังนางนาฏทูลสารใจ๋เจยบานบอดน้อย จึงตอบถ้อยกำไปว่า ดูราสะหลีนงไหวเหย น้อยอ่อนบุญจาติก่อนนางมี จึงได้สะหลีหน่อเนื้อไว้สืบเจื้อแตนเมือง นางบุญเรืองน้อยนาฏบ่ประมาทลาสา อุดรุมละอดรุมราค่ำเจ้า ฮักลูกเต้าในต๋น เคราะห์กังวลน้อยใหญ่ อย่ามาไกลคิงนาง เจ้าหอขวางอาทิตย์วังสราช ได้โอกาสใค่จ๋าเซิ่งราชญายอดตอย มีบอดน้อยนานาแลนา ทัสสะมหาเส ปริปุณเณ กั๋น 10 เดือนมาฮอด นางแก้วยอดบุญมี มเหสียศใหญ่ก็ผาสุดได้บุตรา มีลักษณะผาเสริฐงามล้ำเลิศเปิงแป๋ง ญาติแฝงแวดเฝ้า ป้อแม่เจ้าจมบาน โยธาหารอำมาตย์พราหมณจาติเศรษฐี เจ้าปุรีตั๋วดาว ได้ฮู้ข่าวขีญาต่างโสมนัสสาจื้นสู่ โห่ฮ้องอยู่นั้นเนือง ปานดั่งเมืองใหญ่กว้าง จักแตกม้างเพตา ต๋ามมักกาใหญ่น้อย ฝังกล้วยอ้อยใหญ่ๆ ตังตุงใจ๋น้อยใหญ่ ปักห้อยไว้เป๋นสาย มหรสพหลายมีก้องสนั่นห้องราชธานี เจ้าปุรีต๋นป้อฮักลูกน้อยหน่ออุดม หื้อหาแม่นมผู้ผาเสริฐ น้ำนมเลิศหอมหวาน รูปเคียงคานสะอาด มาอยู่ผาสาทหอขวาง 60 นางหน่อเนา หื้ออยู่เฝ้ารุมรา ยังบุตราน้อยนาฏ บ่หื้อขาดคืนวัน ควรอัศจรรย์แต่เล่า ตั้งแต่เจ๊าสายใจ๋ ตั้งอยู่ในต๊องแม่ ลูกไม้แพร่นำนา ธัญญาธนะธัญญาหลายหลาก ส่วนไหลมากถมทอง เงินคำก๋องมากเต้า ไหลเข้ามาตึงวัน เจ้าหอจั๊นต่างดาว อันเป๋นเต้าไกลต๋า ส่งปั๋นนาก๋านมา บ่ผ่อนมากกว่าก่อนหน่อเดิมอ่อน วันเต้าผู้ทอนต๋น ป้อจักใส่จื้อหน่อบุตรา หื้อดังดาตกแต่งต๋ามปิมแป๋งโบราณ โหราจารย์ผู้ฉลาด พราหมณจาติเศรษฐี กหบดีผู้เฒ่าอำมาตย์เก๊า ต่างต๋าพงไหลมามวลหมู่ พร้อมหน้าอยู่โรงก๋าน เปื้อทวนควรลูกเต้า ต๋นผาบดาวปารา อันว่าพญาศรีวิราชเจ้า ผาสาทศรีวิรัฐปุรี ราชธานีต่างเตศ อันอยู่เขตแดนไกล ก็หื้อเสนาในผู้เฒ่าได้เป๋นเก๊านำมายังของนานาหลายสิ่ง ปัณณาก๋านยิ่งหลวงหลาย นำมาถวายป้อเต้าต๋นผาบดาวปุรี เต้าผู้มีอาทิตย์วังสราช คะนิงขวาดต๋ามราย จิ่งใส่จื้อหมายลูกน้อย ว่าเจ้ายอดสอยศรีวิชัยราชกุมาร เหตุเต้าผู้บานศรีวิราช หื้อผู้ฉลาดต่างต๋านำปัณณาก๋านมามากเต้า ในวันใส่จื้อลูกเต้าสายใจ๋ กำว่าศรีวิชัยนั้นนาไซร้ แปลว่า แป๊เต้าไท้ศรีวี เป๋นนิมิตดีบอกเหตุว่าเจ้าน้อยเนตรบุตรา จักมีเตจายศยาว หรือไขว้ดาวปัทภี ก็มีหั้นแลนา โส ศรีวิชัยยะกุมาโร ส่วนอันว่าศรีวิชัยกุมารนั้นไซร้ บ่เมื่อยไข้หนาวใน โรคาภัยพยาธิบ่มาปาดสันดาน อยู่สำราญจื้นจ้อย ในผาสาทซอยหอจันทร์ ปี๋เดือนวันปันไขว้ เถิงอายุได้ 7 ปี๋ เจ้าปุรีต๋นป้อกึ๊ดใจ๋ต่อบุตรา จึงเรียกหานักปราชญ์ผู้ฉลาดจบทอง ฮู้ยังกองวิเศษศาสตรเพทเคียงคาน มาเป๋นอาจ๋ารย์สอนเล่ายังลูกเต้าคำจาย อาจ๋ารย์หลายน้อยใหญ่ ผู้จบไขว้สัพพะสิปปา ปากั๋นมาแวดเฝ้าสอนบอกเจ้าจุวันวัน หน่อหอจันทร์น้อยนาฏ พญาอาจเหลือคน เฮียนเวียดมนต์ เวทมนต์วิเศษ ศาสตรเพทหลายประก๋าน ย่อมจ๋ำนาญจบจอด แต่เก๊ารอดเถิงปายบ่เมินหลาย แต่เล่าเถิงอายุเจ้า 16 ปี๋ ก็จบดีเสียงไขว้ บ่เว้นไว้อันใด เจ้าหอใจ๋ป้อเต้าใจ๋จื้นยาวยินดี อาจยามมี ปงขาดหื้ออำมาตย์ต่างต๋า รีบดังดาแต่งห้าง พร้อมจุอย่างปัณณาก๋าน คือเงินคำคานบาทไต ค่าจ้วยใจ๊ญิงจาย ตังงัวควายจ๊างม้า ผืนแผ่นผ้าแร่รำ ของก้านำหลายแหล่ แล้วยื่นแผ่ราชทานแก่อาจ๋ารย์น้อยใหญ่ พร้อมเสียงไขว้จุคนคน ก็มีหั้นแลนา โส โพธิสัตโต อันว่าหน่อโพธิญาณหนุ่มเนา คือว่าเจ้าศรีวิชัยกุมาร ฮู้จำนาญจบจอด เสียงไขว้ยอดสัพพะสิบป่า มีผญาองอาจ ฮู้กึ๊ดขวาดคะนิงใน กึ๊ดผ่อไก๋ไว้ถ้า กึ๊ดต่อหน้าปัจจุบัน กึ๊ดเล็งหันบ่ผ่อน แต่เมื่อก่อนปางหลัง หน่อปุทธังบุญใหญ่ พิจารณาไขว้จุอันอัน ยังมีในวันนึ่งไส้ เจ้าหน่อไท้บุญนา พิจารณาขึ้นล่อง ก็แจ้งส่องหันใส ว่าเจ้าเมืองจะเวียงใจ๋ ทั่วหน้า บ่ว่าไพร่ฟ้าประจา หรือเสนาหนุ่มเฒ่า อำมาตย์เก๊าและฝ่ายขุนตังหลาย ต่างเตสน์อยู่ไกลเขตราชธานี มีไมตรีก่อเกื้อฮักใฝ่เอื้อต๋นเฮา ย้อนจุมเขานั้นใส่ กึ๊ดใจ๋ไขว้คะนิงป๋อง ใคร่ได้ของแผ่นผ้า ตังจ๊างม้าและเงินคำ เฮามีนำยกยื่นเขา จมจื้นยินดี เฮาบ่มีจกแจกจ่าย เขาเตี้ยงหน่ายหนีหาย จุมญิงจายเปื้อนป้อง ตังปี้น้องปงปัน ฮักแป๋งกั๋นมั่นแก่น ติดสืบแน่นเมินมา ย้อนของนานานั้นเล่า หากเป๋นเก๊านำตาง มิตรจักจ่างพรากห่าง ปี้น้องห่างเสียกั๋น สายปงปันเจื้อจ้าด ได้เสี้ยงขาดผุดหาย บ่สืบสาย แบบเบาหอยฮีตเก่ากองธรรม ย้อนเงินคำนั้นใส่ จูงจ้องใจ๋ปาไป หน่อห่อใจ๋เจื้องจันทร์ กึ๊ดสอดดั้นหลายหลาย ว่าคนญิงจาย น้อยใหญ่ผ่อหันไขว้ก๋ายา จักแลต๋าสั้นส่อง บ่หันห้องหัวใจ๋ พ่องก็มาจาขายจื้นจอย ดังน้ำอ้อยสุนตาล ส่วนใจ๋หานฮึกหยาบ บ่กั๋วบาปทารุณ พ่องตั๋วต๋นพ่องแผ้ว เล่าเลิศแล้วปอต๋า ใจ๋ปัดลากำเศร้า บ่กึ๊ดเล่าตางบุญ บ่ฮู้คุณป้อคุณแม่ คุณเฒ่าแก่ต๋ายาย พ่องรูปก๋าย ผางฮ้ายใผบ่หมายแลหา ใจ๋นั้นนาผาเสริฐ กั๋วบาปเกิดในต๋น หัวใจ๋คนหลายแล ฮู้ยากแต๊ดีหลีหนอ มุนีหนุ่มเนา คะนิงเล่ายาวไป ว่าจุมคนในโลกลา หันคนต่างหน้ามาหา ย่อมแลต๋าสั้นผ่อ พิจารณาต่อสงสัย ว่ามันมาไก๋ตางใค่ มันมาฮ้ายหรือดี มันลักหนีจากเจ้า มาสอดเล่าเอาความ หรือมาต๋ามสุภาพ ฮับแบกหาบกระตำก๋าน หรือโจ๋รหาญหนีคอก มาเซาะซอกหาของ หรือมารป๋องเกี่ยวต้องไปสู่ห้องแดนใด คนไปไก๋ต่างใค่ บ่ว่าฮ้ายและดี เขาย่อมมีใจ๋จอด บ่เสี้ยงขอดสังกา กั๋นคนมาสู่ห้อง กึ๊ดกาขึ้นล่องเวบน ข้าคนหันคนนั้นใส่ บ่กึ๊ดได้สงสัย บ่มีใผสักผู้จักกึ๊ดฮู้สังกา ยังสัตว์นานาน้อยใหญ่ อันมาใก้เตียนต๋น ใจ๊คนต่างต๋นยินยาก ใจ๊สัตว์หากแควนดี หน่อมุนีสันส่อง ก็หันจ้องอุบาย จึ่งขงขวายข้าเจ้า สอนนกแขกเต่าแลคำ หื้อฮู้กำกล่าวอู้ ฮู้จอดอยู่บินไป ฮู้ตางไก๋และใก้ ผับเสียงไขว้อาณา ฮู้จักจากล่าวถ้อย โดยกำอ่อนอ้อยหน่อวอนใหญ่ นกเตียมใจ๋นั้นใส่ ฮู้แจ้งไขว้อันจุอันอัน หน่อหอจันทร์เจ้าฟ้า ใส่จื้อมันว่าสุรเสนา บุญจักมาอยู่เฝ้า จูจ้วยเจ้าต๋ามกำ หน่อหอคำยศใหญ่ เตียนย่อมใจ๊มันไป ตางตี้ไก๋และใก้ หื้อฮู้ไขว้ขีญา ต๋าวันดาค่ำลา จิ่งว่ายน้ำบินมา แล้วก็จ๋ากล่าวอู้ หื้อเจ้าฮู้ต๋ามมี หน่อมุนียศยาว ใค่ฮู้ข่าวแดนไก๋ ก็ใจ๊นกเตียมใจ๋แขกเต่า ดังนี้เล่าเริงเริง ก็มีหั้นแลนา เอกติวสัง ยังมีวันนึ่งใส่ เต๊ายศใหญ่อาทิตย์วังสราชา ก็ใค่จะต้อถอย ซึ่งเจ้ายอดซอยบุญมี ว่าดูราสายปุรีเหยน้อยนาฏ ป้อกึ๊ดขวาดคะนิงใน จักหื้อสายใจ๋ลูกเต้า เป๋นอุปราชเจ้าแก้มเมือง หื้อโยธาเรืองไพร่น้อย ได้จื้นจ้อยเจยบาน ต๋ามโบราณปางก่อน บ่หื้อผ่อนสูญหาย จิ่งจักหื้อขงไขว่เซาะสอดหานางยอดโสภา เป๋นจายาแนบข้างจ้วยก่อสร้างเสวยศรี หรือเจ้าบุญมีลูกป้อกึ๊ดใจ๋ต่อนางใด บ่ว่าไก๋หรือใก้ ลูกเต้าไทย หรือเป๋นหลานพญา จุ่งใค่จะกล่าวอู้ หื้อป้อฮู้ต๋ามมี หน่อมุนียอดซอย จิ่งตอบถ้อยทูลสา ว่าข้าแด่ปิต๋าป้อเจ้า ข้าลูกเต้าคำจาย บ่กึ๊ดดับ ข้าลูกเต้าคำจาย บ่กึ๊ดหมายใจ๋จอดเถิงสาวยอดนางใด สาวนางในหนุ่มเนา ลูกขุนเก๊าหลานพญา ลูกเจ้าปาลาหลายหลาก ดังข้าหากเกยหัน มีอนันต์นับหมื่น ผ่อบ่จื้นปิญา บ่ผาถนาใฝ่ฮอย ยังสาวอ่อนน้อยเมืองเฮา บ่หมายเอามาไว้เป๋นสะใภ้ปิต๋า จักพิจารณาเซาะผ่อยังนางหน่อแดนไก๋ ก๋านบุญในจาติแล้วบ่คลาดแคล้ว ยังมีเตี้ยงหันนารีผาเสริฐ ลักษณะเลิศปอต๋า ก๋านว่าหาบ่ได้บ่สมใฝ่คะนิงหมาย ก็จักอยู่ได้ปางเป่าตราบต่อเต้าเมื่อมอน หน่อผู้ทอนหนุ่มเนา คือเจ้าศรีวิชัยราชกุมาร ได้ไขขานต้านต่อกับตึงเต้าต๋นป้อนานา แล้วก็ลาไปสู่ยังตี้อยู่หอต๋น ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสน์กำสอนศรีวิชัยราชกุมารต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้สดับฮับฟังธรรมเตสนาศรีวิชัยราชกุมาร ลำดับมาเถิงยังต๋อนตี้สอง ตี้ตุ๊เจ้าได้น้อมนำมาเตสนาหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋น วันนี้ก็มาเถิงยังต๋อนตี้พญาเจ้าเมือง หลังจากตี้บ่มีลูกบ่มีเต้า ก็ได้สั่งหื้อตึงศรีภริยา ตลอดจ๋นข้าทาสบริพาร ได้ประพฤติวัตร ได้ปฏิบัติธรรม แล้วก็ตั้งจิตอธิษฐานขอลูกขอเต้ากับสิ่งศักดิ์สิทธิ์ตังหลาย ตังวิมาลาก็ได้น้อมนำเอามาประพฤติปฏิบัติ แล้วก็ได้ตั้งจิตอธิษฐาน ประพฤติวัตรปฏิบัติธรรม ถือศีลกิ๋นตาน เมื่อก่อนนั้นเกยถือศีลห้า ต่อมาต๋อนนี้ก็เริ่มถือศีลแปด เข้มข้นขึ้นแหม ตั้งจิตตั้งใจ๋ประพฤติ แล้วก็ตั้งจิตอธิษฐาน ขอลูกกับเตปาอาฮักษ์ องค์อมรินทร์พระอินทร์เจ้าฟ้า กับสิ่งศักดิ์สิทธิ์ตังหลาย ด้วยเตจะบุญกุศลของวิมาลาตี้ได้ปฏิบัติมาในอดีตจาติปางก่อนนั้น แต้นอาสนะทิพย์ขององค์อมรินทร์พระอินทร์เจ้าฟ้า ก็จากปกติตี้เกยนั่งนุ่มนิ่มสบาย แต่บัดนี้ฮู้สึกมันแข็งกระด้าง มันฮ้อน องค์อมรินทร์พระอินทร์เจ้าฟ้าก็ส่องทิพเนตรลงดูในมนุษย์โลกว่ามีอะหยังเกิดขึ้นจ๊า ก็ปรากฏว่าได้หันวิมาลาแม่เจ้า ซึ่งเป๋นผู้ตี้มีบุญบารมี ตั้งจิตอธิษฐาน ขอลูกเต้าไว้สืบบ้านแตนเมือง ขุนอินทร์หรือว่าองค์อมรินทร์เจ้าฟ้า ก็พอฮู้เรื่องราวจาอี้ ก็เลยเสด็จขึ้นไปบนสรวงสวรรค์จั๊นฟ้า ไปผ่อว่าเทพบุตร เทพธิดาต๋นใดองค์ใด ตี้จะได้ลงมาจุติพ่อง จะสิ้นบุญอายุขัยจากสรวงสวรรค์จั๊นฟ้า ก็ไปหันเทพบุตรอยู่องค์นึ่ง ตี้จะต้องได้ลงมาจุติในเมืองมนุษย์โลก องค์อมรินทร์พระอินทร์เจ้าฟ้าก็นำเรื่องราวไปกราบทูลหื้อขุนสวรรค์ได้ฮู้ได้ทราบ ขออาราธนาลงมาจุติในมนุษย์โลกเมืองคน ก็เทพบุตรต๋นผาเสริฐก็สงบนิ่งบ่ปากบ่จ๋า องค์อมรินทร์พระอินทร์เจ้าฟ้าก็ฮู้ว่า เออ ต้านฮับกำอาราธนาแล้ว จากนั้นก็ได้อู้ได้จ๋าบอกว่า เออ ต้านลงไปอยู่ในมนุษย์โลกเมืองคน ไปจุติไปเกิดในเมืองคนแล้ว หากว่ามีภัยมาร มีเรื่องราวอันใดตี้เดือดฮ้อนใจ๋ ตุ๊กข์ใจ๋ ต้องก๋านความจ้วยเหลือจาใด หื้อเอิ้นบอกขึ้นมา เฮาจะไปจ้วย จากนั้นก็ได้เอาดวงจิตมาปฏิสนธิในต๊องของวิมลาราชยาแห่งพญาเจ้าเมืองมิถิลานคร จ๋นกระทั่งนางวิมลาก็ฮู้ได้ว่า เออ กำอธิษฐานของเฮาเป๋นจริงแล้วลูก เริ่มฮู้ว่ามีต๊องมีไส้ ก็นำเอาเรื่องนั้นไปกราบทูลหื้อพญาอาทิตย์วังสราช พญาอาทิตย์วังสราชก็ดีอกดีใจ๋ ทัสสะมาเส ปริปุณเณ กันว่านางวิมลายอดสร้อย ทรงคัพภะต๊องปาหมานได้มาอยู่ครบถ้วนทัศมาส 10 เดือน 9 เดือน 10 เดือนแล้ว ก็ได้ผ่าสูติลูกเต้าออกมา นำความปลื้มปีติยินดีมาสู่จาวบ้านจาวเมืองเป๋นอย่างยิ่ง หลังจากนั้น พญาเจ้าเมืองอาทิตย์วังสราชก็สั่งหื้อเสนาอามาตย์เฝ้าดูแลปฏิบัติปัดปู และต๋อนตี้วิมลาผ่าสูตินั้น บ้านเมืองก็ฮู้สึกว่ามีเหตุอัศจรรย์ ก็คือธัญพืชธัญญาหารต่างๆ อุดมสมบูรณ์ขึ้น เงินคำก๋ำเกื้อก็มักหนาปาป้านขึ้น มีเจ้าบ้านเจ้าเมืองต่างบ้านต่างเมือง ก็เอาปัณณาการมาฝากมาหื้อ หลังจากนั้นปอประมาณ 6-7 วันต่อมา พญาเจ้าเมืองก็จะได้ตั้งจื้อหื้อลูกเต้า และในต๋อนนั้นมีพญาศรีวิราชแห่งรัฐบุรีราชธานีต่างประเทศ ได้นำปัณณาการมาฝากมาฝัง พญาอาทิตย์วังสราชก็เลยกึ๊ดใส่ใจ๋ลูกจะได้ดี ก็เลยใส่จื้อว่าศรีวิชัยราชกุมาร นับตั้งแต่นั้นมาก็ได้ปฏิบัติปัดปู ดูแลผ่อกอยเลี้ยงดูลูกเต้า จ๋นกระทั่งใหญ่หน้ากล้าบานขึ้นมาต๋ามลำดับก๋าล พญาศรีวิชัย พญาอาทิตย์วังสราชก็มากึ๊ดขวัดว่า เออ เฮาจะเยียะจาใด เฒ่าแก่ไปตึงวันตึงวัน ควรตี้จะแต่งตั้งองค์รัชทายาทขึ้น ก็เลยตั้งหื้อศรีวิชัยราชกุมารนี่ ได้เป๋นอุปราชแตนบ้านแตนเมืองมาก่อน พญาศรีวิชัยราชกุมารก็มากึ๊ดว่า เออ เฮาก็ใหญ่มาตึงวันตึงวัน กำฮู้กำคนต่างๆ คบคน คนก็มีหลายเพศหลายวัย บางพ่องคบกั๋นไปหันแต่ทรัพย์สิ่งสลิงคาร กั๋นเฮามีก็มีก้าคนนับหน้าถือต๋า ยามตี้เฮาร่อยหรอลงไปก็คงจะบ่มีใผใค่คบใค่หยัง อยู่ตวยกั๋นคบกั๋นนี่ก็ด้วยกิเลส คบกั๋นด้วยหวังผลประโยชน์ บ่ได้คบกั๋น บ่ได้หวัง บ่ได้อยู่ตวยกั๋นหวังตี้ด้วยจิตด้วยใจ๋แต๊ กึ๊ดไปกึ๊ดมา บ่เลี้ยงคน บ่คบคน ควรจะเอาอะหยังมา เอาสิงสารสัตว์มาฝึกดีกว่า ก็เลยเอานกมาฝึก นกแขกเต้า นกเอี้ยงหมู่เนี่ย เอามาฝึก ฝึกสอนหื้ออู้หื้อจ๋าจ๋นคล่องแคล่ว เพื่อตี้จะได้เอาไปสอดส่อง เอาไปสืบเรื่องสืบราวต่างๆ ได้ ในต๋อนนี้ก่ำลังเริ่มเอามาฝึกผ่อ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็เหลียวผ่อเวลาก็หมดลงพอดี ก็ขอยุติไว้แต่เพียงเต้าอี้ก่อน วันนี้ก่อนจบรายก๋านขออนุโมทนาบุญขอบคุณกับญาติโยมตังหลายเน่อ ขอขอบคุณกับปี้น้องศรัทธาวัดสันป่าเปา หรือวัดสันต้นเปา อำเภอสันทราย ตี้ได้มาร่วมโมทนาบุญตี้วัดวังสิงห์คำ ขอบคุณอนุโมทนาบุญกับคุณโยมจิราพร นางสาวสศินาควงศา บ้านหนองตอง บ้านต้านาค ตำบลหนองตอง แล้วก็แม่ติ๊บ วงศา บ้านต้านาค ตำบลหนองตอง อำเภอหางดง ตี้ได้มาร่วมโมทนาบุญในวันนี้ ขอขอบคุณอนุโมทนาบุญกับทุกท่านเน่อ เจริญปอน ฮัลโหล ว่าจาใด โมทนาสาธุเน่อ เจริญปอนเน่อ วันนี้เวลาหมด หมดเวลา ก็เดี๋ยวใผจะอู้จะจ๋าตวยก็หลังไมค์เน่อ วันนี้ขอนำรายก๋านจากไปก่อน ต้านใดจะอู้จะจ๋า แจ้งผลก๋านฮับฟังก็หลังไมค์ 081 783 6540 เน่อ ขอความสุขสวัสดีบังเกิดมีกับทุกท่าน อยู่เย็นเป๋นสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง